করো।
কাপে রক্ষা করো, রক্ষা করো। অক্ষয় কুমার আজ কিন্তু ক্ষয় হব এ হনুরাজ উদ্ধারে, হনুরাজ উদ্ধারে। জয় শ্রীরাম। সৈন্য বল নেই, বলশালী হয়েছিল লঙ্কায়। আচ্ছা এই রামদূত হনুহস্ত রক্ষা কর মধুবন তর। আমার নাম অর্কর মধুব লাগে, আমি ভালাকে লঙ্কার সম্রাট, তোকে বধ করে নেই দিবাকু লঙ্কাপতি পাশে আছে আছে বীর ইন্দ্রজিৎ। বীর ইন্দ্রজিৎ পিতাদার দ্বারে দ্বারে ভিক্ষা মাগি বিতিলাত হরিদিন। কেউ মুখে বিভবশালী সম্রাট বলি করুছে। অবিশ্বাসীয় মর্কট সর্বস্ব দেবস্ত্র মোর হয়ে গলা বিফল। কি করবি, কি করবে ঠিক মর্কট সমস্ত দেবস্ত্র মোর করছু বিফল। সাবধান সন্ধানী ব্রহ্মণাগত ইন্দ্রজিৎ সব অস্ত্র ভাঙি ঠেঙ্গি যাবে তোর দূরে। যদি তোর পাশে আছে কিছু দর্ব তবে পেছনে দাঁড়াব, নচেত কহত পিতাগু আসিব সে যুদ্ধে। নির্বোধ মর্কট সম্ভাল মরই ব্রহ্মনাগ ফাঁস।
नजाणी अस्त्र प्रयोग स्पर्श कल रेणु तुटिगला अस्त्र बंधन रजु द्वारा बांधिए कपि को नहीं चल लंकापति पथे नहीं चल लंकापति स्वेच्छारे बंदी हेल बोली भाबुज कि सहज रवे नब मते रावण निकटे चलो मधुबन गोटे बुढ़ा माकड़ आसे गच पत्र भांगे फलमूल खाई सब ध्वंस भग्न करी मधुबन दैत्य बल निर्भय रही कपि लंकापुरी मध्य नायक शिविर बंधन कर हारिबा मर्कट को रजु द्वारा बांधिए कपि को निजे नहीं आसी मुहे द्वादश सेनाई कपिर शरीर कि आश्चर्य सामान्य कपि लंकापुर द्वारा दश दई आसे नहीं कपिर शरीर इंद्रजित जाओ भग्न करी द्वार नहीं आस निर्बोध कपि को जय श्री राम निर्बोध मर्कट ये कारण जानू जानू हला करिया थुपान जानू की रावण नगर लंकापुरी बोली সেই সাহস দেখিও সদুধে इंद्रजित अधिकार भाई दूतबद्ध नुहे शास्त्र विधि विभीषण बद्ध करो देखी लंकापुरी अध्याय इंद्रजित राण खाई करुची शपथ निश्चय स्कंदच्युत करी तो शरीर इंद्रजित लंकापति लंकापति अस्त्रघाते हेब नाई मोहर मरण जदि तोर स्वेच्छा मोर मरण तेरे मो पूछे अग्निहुत ढाली निकट कपिर लंगर अग्नि संजोग कर भिक्षा मागी बीतला तोहरी दिन এই দেখো মো লাঞ্জকু বাঁধিবা পাই তোর লঙ্কারে বস্ত্র অন্টিলা নাহি ও অসহ্য অসহ্য কৌতুরে নির্বোধ মর্কট ছাড়ি দিও जय श्री राम ओ प्रिया जड़ी बोला जय श्री राम রাবণ ভাগিছিলি মধুবন তোর বেঁধিছিলি তো পুত্র অক্ষয়কু ଏହି ବେଳ ଦେଲି ତୋର ସମଗ୍ର ଲଙ୍କାକୁ ସମଗ୍ର ଲଙ୍କାକୁ
পথে মহারাজ অধিকার আবার ইংরেজিত সমস্ত প্রধানকে নেই যা তুমি শুননি আপনি নির্বাপিত করে আসিব সমস্তে ଏହିଥର ଲଙ୍କାଭୂମି ନଉଛି ବିଦାୟ ସମୟ ହୋଇବ ସାକ୍ଷାତ ହଁ ସମୟ ହୋଇବ ସାକ୍ଷାତ ଜୟ ସୀତାପତି ପ୍ରଭୁ ରାମ